아우 강아지가 너무 예뻐요 지금 모자 맞는 거를 지금 씌우고 있습니다 아이고 예쁘네요 너무 예쁘다 아이고 아이고 예쁘네요 모자 쓰니까 더 예쁘네요 아 여기보세요 아 예쁘다 자 벨라 모자 써보자 모자 예쁘게 씌워주세요 밖에 나갈 때 햇빛 가리게 모자 쓰고 나가야죠 아유 귀엽네 자 멜라 여기보세요 하체도 여기보세요 둘이 아주 예뻐요 하체야 멜라 하체야 멜라 하체야 멜라 하체야 멜라를 한번 해보세요 멜라는 몰라요 하체야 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 한복 입어봐요 한복이 아주 예쁘네요 한복 입고 3배 해야죠 엄마 아빠한테 3배 해보세요 살이 쪄서 작년에 입었던게 맞지 않아요 새해를 맞이해서 새해 복 많이 받으세요 새해 복 많이 받으세요 새해 복 많이 받으세요 옷 잘 입었으니까 말도 잘 들어요 손 앉으세요 코에 서 코 코 기억하고 있어요 코에 서 코 코 코 해보세요 오우 잘하네요 스킬이 너무 힘들다 어우 어디 입어보세요? 이거 어떻게 입혀야 돼? 아유 깐아내기처럼 옷 입어요 아 이거 입고 외출하면은 하나도 안 출 것 같아요 아유 예쁘네 다리도 넣어야죠 다리도 오우 자꾸도 올리고요 겨울은 영원의 시간으로 방법이 많았어요 아우 예쁘네요 어디 여기 좀 봐요 여기 좀 아유 예뻐요 왜 움직이지 않고 옷이 거북한가 아니 강아지가 갑자기 왜 이렇게 가만히 얼음이 됐네 옷이 불편한가봐요 여기 봐 아우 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 옳지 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 아우 아유 이쁘다 고 네 얘 멜라한텐 너무 작아보긴 하네 아 그래요? 어 내가 더 꼼퉁해? 얘가 날씬하고 아우 조라맛을만 하는데 더 글쎄 점검하면 되나? 잘 가 잘 못 걷는 거 아니에요? 근데 꼬리는 흔드는 거는 좋다는 뜻이고 아이고 잘 이수치가 안 와서 그래 이수치가 핵때문에 못 걷는데 깎아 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 아이고 맛있어요 아이고 맛있어요 깎아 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 깎아